หลังจากนั้นนะคะ นายศักดา วิเชียรศิลป์ รัฐมนตรีช่วยว่าการกระทรวงมหาดไทย ก็ได้ร่วมประชุมกับส่วนราชการ ฝ่ายปกครองในพื้นที่ของจังหวัดอุบลราชธานี และก็หน่วยงานที่เกี่ยวข้อง เพื่อหาแนวทางช่วยเหลือพี่น้องประชาชน ที่อพยพเคลื่อนย้ายมาอยู่ในศูนย์พักพิง ในพื้นที่ของอำเภอเดชอุดม และก็ที่พักอาศัยตามบ้านญาติจำนวนกว่า 40,000 คน พร้อมกับมอบสิ่งของเครื่องอุปโภคบริโภค อาหารแห้ง รวมทั้งผ้าห่มกันหนาว ให้กับประชาชนที่ศูนย์พักพิง โดยทางรัฐมนตรีช่วยว่าการกระทรวงมหาดไทย เพิ่นบอกว่าเหตุการณ์ที่เกิดขึ้น ท่านนายกรัฐมนตรีนายอนุทิน ชาญวีรกูล มีความห่วงใยพี่น้องประชาชนเป็นอย่างมาก ได้มอบหมายให้มาดูแลพี่น้องประชาชน ที่เคลื่อนย้ายอพยพมาอยู่ที่ศูนย์พักพิงชั่วคราว ได้มีอาหารการกินที่สะอาด มีที่อยู่พักพิงที่ถูกสุขอนามัย และก็บ่เจ็บบ่ป่วย มีพยาบาลดูแล ให้ผู้ประสบภัยได้ร่วมกิจกรรมกันนะคะ อย่างเช่นการเล่นกีฬา การออกกำลังกาย โดยเฉพาะเด็กๆนักเรียน ให้หากิจกรรมเสริมทักษะในยามว่าง และก็จัดหาสถานที่สำหรับการเล่นกีฬา หรือว่ากิจกรรมอื่นๆ เพื่อการผ่อนคลาย และก็ลดความเครียดนั่นเองค่ะ โดยได้มีการกำชับให้ผู้อำนวยการแต่ละศูนย์ได้ดูแลพี่น้องประชาชนอย่างดีที่สุด ซึ่งจากการพูดคุยกับผู้ประสบเหตุทุกคน ผู้ประสบภัยทุกคนแล้ว ก็มีสุขภาพจิตที่ดีเยี่ยม แต่ก็ยังเป็นห่วงเรื่องของทรัพย์สิน เรื่องของบ้านนั่นเองนะคะ